가변 글꼴 (variable font라는) 기능인데 모든 서체에 다 들어가 있는 건 아니고 일부 서체에만 적용이 되는데요. 이 서체 중에 variable 여기서 이제 이 아이콘이 있는 서체만 이런 식으로 다양한 아주 세밀한 두께감이라든지 옵션을 바꿔줄 수 있는 그런 기능인데요. 여기서 sorting을 variable로 하면은 이렇게 다양한 몇 가지 서체 중에서 선택을 하고 뭐 옵션 뭐죠? 옵션에서 variable font을 누르시면 이렇게 다양한 옵션들을 세밀하게 두께감, weight 값을 세밀하게 바꿔줄 수 있는 전에는 서체별로 서체가 그런 서체에 따라서 다르지만 몇 가지의 그뭐 thin이라든지 medium이라든지 bold라든지 black이라든지 이렇게 있었는데 이건 아주 중간 값들이 세밀하게 나오는 이런 옵션들이 있고 근데 이게 다 있는 게 아니고 서체에 따라 조금씩 다르긴 합니다. 그렇게 이제 다양한 옵션을 지원하는 서체 이게 이제 가변 글꼴 variable font 되겠습니다.